자, 그러면 시작하도록 하겠습니다. Welcome to everybody. Today is the Easter Sunday. The, we call the Resurrection Day. And we just bring our newborn child, Jordan. He will be baptized. In the biblical tradition, we have an eighth day after birth. We have a circumcision for a male boy. And we have that same tradition in Christian education. We just baptized in the name of the Father and Son and the Holy Spirit. So today, the Jordan is a very good day for the Brothers and sisters in Christ, the promises of God's grace are signed and sealed to us in our baptism. In baptism, God promises by grace alone to forgive our sins, to adopt us into the body of Christ, the Church, to send the Holy Ghost daily to renew and cleanse us, and to resurrect us to eternal life. This promise is made visible in water of the baptism. According to Romans chapter 6, 3 and 4, know ye not that so many of us, as we were baptized into Christ, Jesus Christ, were baptized into his death. Therefore, we are buried with him by baptism into death, that like as Christ was raised up from the dead by the glory of the Father, even so we also walk in newness of life. Water cleanses, purifies, refreshes, and sustains. Jesus Christ is a living water. Through baptism, Christ calls us to renew obedience, to love and trust God completely, to forsake the evil of the world, and to live a new and holy life. I invite you now to remember God's promise to turn away from all that is evil and to reaffirm your faith in Jesus Christ and your commitment to Christ the Church. Now, I have three questions over you and you just respond to me, Amen. Okay? 제가 세 가지 질문할 때 여러분들 질문으로 아멘으로 답해 주시기 바랍니다. Trusting in the gracious promises of God, do you renounce sin and the power of evil in your life, in your and this world? Amen. Do you believe in Jesus Christ as your Savior? Amen. Will you be Christ's faithful disciple, obeying His word and showing His love? Amen. 우리 회중들에게 질문하겠습니다. 한국말로 합니다. 여러분들은 지금 완전히 이 아이를 하나님께 바치며 겸손한 마음으로 하나님께 은혜를 의지하고 친히 경건한 본문을 이 아이에게 보이기를 진력하며 이 아이를 위해서 기도하며 이 아이가 자라서 자기 입으로 예수 그리스도를 주라고 신의할 때까지 성경을 가르치며 또 장로교의 법을 가르치기로 약속하십니까? 아멘. 네. 자, Both parents, please come forward with the baby. My beloved Son of God, Jordan Davis, I baptize in the name of the Holy Father, and the Holy Son, and the Holy Ghost. God bless you all your life. Let us pray. Oh Heavenly Father, on this beautiful Resurrection Day, the Jordan just a first appearance at the church in front of you. And in the name of Father, Son, and the Holy Ghost, he baptized now. Now, why don't you invite him into newness of life?
and be with him, give him strength all his life, and also after the every walk of the life, you just with him, and good health and good prosperity all each stage of his life. And we give thanks to you, and in the name of Jesus we pray, Amen. 하나님 Amen. 아버지 감사합니다. 우리 조르단 오늘 처음으로 태어나서 교회에 오게 하시고 오늘 또 이 부활절날 아침에 오늘 주님의 이름으로 세례를 받고 이제 새로운 라이프로 시작하게 하시니 진심으로 감사합니다. 이 아이들을 받아주시고 키우는 우리 부모 애론과 우리 소망 하나님께서 은혜 베풀어 주셔서 정말 이 아이를 잘 키워서 우리 주님 앞에 이제 자기 입으로 예수 그리스도를 주로 신앙할 때까지 우리 여기 있는 성도들과 다 함께 신앙의 교육을 시키고 성경을 가르치며 잘 키우게 도와주시고 밤에도 잠 잘 자고 또 이렇게 무릎 잘 성장하는 우리 조르든이 되게 도와주셨기만을 예수님의 이름으로 기도합니다. 아멘. 이제 선언합니다. 우리 겟세마네 장로교회 이름으로 우리 조르든이 우리 교회 유아세대 교인이 된 것을 제가 성부와 성자와 성신의 이름으로 선언합니다. 아멘. 주님의 이름으로 환영합니다. 우리 박수로 한번 기념 촬영을 하도록 하겠습니다. 네, 먼저 세 사람 같이 이쪽으로 이걸로 찍어. 하나, 둘, 셋. 셋, 넷, 다섯. 이상하다. 잠깐만, 죄송합니다. 잠시만요. 동영상을 찍었잖아. 하나, 둘, 셋. 그 다음 장로님 이리 오세요. 여기 우리 두 할머니도 오시고 경도의 성단에 하나 좀 찍어주세요. 아니, 어떻게 찍어야 돼요? 그냥 누르시겠네요. 아, 그냥 누르겠네요. 네. 아, 이거 옆으로 해야 되지 않나요? 그러니까? 네, 어떡해. 저기 집사님 이거 네, 여기 하나 넣으면 돼요. 네네네, 그 하얀 거. 네. 조르단 때문에 할머니들이 빚어요. 할아버지. 오지사님. 찍겠습니다. 하나, 둘, 셋. 먼저. 한번 더 할까요? 네. 하나, 둘, 셋. 자, 우리 송찬식 계속 이어서 하겠습니다. 아니 아니, 송찬식 한번. 엄마 영원해. 할머니. 장로님 뜻 준비하시고 우리 오늘 세례를 받은 우리 조르단을 대신해서 아빠 엄마가 먼저 성찬을 받겠습니다. 우리 예, 기도 먼저 하겠습니다. 커뮤니언. 하나님 아버지 감사합니다. 오늘 또 예배 후에 우리 조르단 유아 세례 하게 하시고 오늘 또 성찬식으로 이어지오니 이 떡과 잔을 우리 주님 받아주시고 또 우리에게 주님의 살과 피를 기념하는 복된 시간 되게 도와주시옵기만을 예수님의 이름으로 기도합니다. 아멘. 우리 먼저 아버지 되는 우리 just break 소망이 그리고 우리 다른 성도님들 다 이렇게 준비하시기 바라고 This is one cup, just do not take a touch it only with the deep. 다른 분들도 우리 먼저 떡을 받고 떡을 가지고 요거를 찍어주시기 바랍니다.
기도하겠습니다. 하나님 아버지, 이제 주님께서 우리에게 명하신 떡과 잔을 들게 사오니 이것이 주님의 몸으로 환하게 도와주시고 이것이 들어갈 때에 주님의 사랑도 같이 저희들에게 인식시켜 주시옵기만을 예수님의 이름으로 기도합니다. 아멘. 다 같이 드리겠습니다. 다시 기도합니다. 하나님, 오늘 이렇게 요르단이 주님의 이름으로 이렇게 세례를 받게 하시고 그의 평생에 하나님께서 천국으로 이제 직행할 수 있는 은총을 항상 베풀어 주셔서 정말 건강을 하게 해주시고 또 필요한 물질 풍성하게 공급해 주시고 좋은 학교 공부해서 공부하고 훈련받아서 또 이 사회와 이 민족, 이 세계를 위해서 일하는 우리 조드린이 되게 하시고 조르단 이름 자체가 정말 풍요한 abundant living water, 이 아주 풍성한 그런 생명의 물을 공급하는 그런 이제 요르단 강입니다. 요단 강입니다. 하나님 이름답게 우리 요르단이 정말 아름답게 사용될 수 있는 가정의 기쁨이요, 우리 교회의 기쁨이요, 우리 나라의 자랑이 되는 귀한 아들이 되게 도와주시옵기만을 예수님의 이름으로 기도합니다. 아멘. 주의 기도로 마치겠습니다. 하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라의 임하옵시오며 뜻이 하늘에서 이루어지 같이 땅에서 이루어지라. 오늘날 우리에게 일용할 양식을 주옵시고 우리 어머니께 죄 지은자를 사해주도록 같이 우리 죄를 사해주시고 우리를 시험에 들게 하지 마옵시며 다만 안에서 구하옵소서. 내게 나라와 근세와 영광이 아버지께 영원히 있사옵나이다. 아멘. 할렐루야. 마치겠습니다. Congratulations. 가해. 우리 방에 거기 조금 있으면 있고 또 먼저 가면은 가고 우리 좀 바이블 스터디 좀 해야 되니까. 고건사님 좀 저쪽 방으로 나가십시오. 예. 웃돌이 이제 그 가져오시고. 독일에도 유아세례 아주 거창하게 하죠. 네, 독일에도 하는 거 제가 한번 구경했는데 거기 뭐 완전 온 친척들 완전. 아, 근데 독일 하니까 뭐 완전히 결혼식 다음으로 그 거창하게 하죠. 근데 정말 유아세례 진짜 오래간만에 보네요. 아, 그래요? 우리 어렸을 때만 해도 유아세례 한국에도 엄청 많았었거든요. 그랬구나. 아, 근데 언제부턴가 유아세례가 없어진. 그래요? 애가 많이 안 났다는 거 아닐까요? 네, thank you. 애기를 안 낳는 거지. 안 낳는 거. 애기 안 낳죠. 네, 맞아요. 그렇구나. 아이고. 우리 어렸을 때만 해도 유아 사례가 진짜 거의 격주는 막 그렇게 네. 굉장히 많았었는데. 네. 아이고, 우리 김서망 이제 애기 엄마가 돼서 의연하다. 한 사람 한 집씩 데려다 재워달래요. 아, 그래도 돼? 돌아가면서. 아, 진짜 엄마는 매일매일이 우리는 하루지만. 정말 자랑스럽다. 자, 우리 성경 공부합시다. 우리 오늘은 좀 다른 행사가 있어서 한 15분만. 이게 오늘 공부한 사도행전 7장은 좀 길어요. 이제 순교적인 마지막 설교를 하는 것이기 때문에 스테반이 이게 자기의 마지막 그 설교라고 생각하고 했을까요? 그냥 법정의 질문에 그냥 답하는 그걸로 했을까요? 순교할 걸 알고 했을 것 같아요. 직감이 왔을까요? 그런 어떤 그게 앞에 나옵니까? 그건 잘 모르겠는데 자기가 이미 이제 그 동해에서는 어떻게 했든 이 트집을 잡아서 이 사람에게 해를 가해야지 보여지는 게 있으니까 그래서 마음의 순교가 이미 결심이 서 있어서 저기 문을 좀 잡아주세요. 좀 격리 좀 하게. 격리. 이렇게 격리해요. 안전을 위해서. 저기 내가 왜 이런 질문을 하냐면은 이제 본문을 가만히 읽어보면은 아까 내가 아폴로지라고 얘기 설명했잖아요. 그
그거는 이제 사형수 언도 해놓고 네 마지막 채우신설 그거 이제 얘기고 이거는 그거 아니었어요. 그냥 이렇게 우리가 거짓 증언 예수가 뭐 성전을 무너뜨리고 이런 얘기를 들었다는데 그게 맞느냐라고 확인하는 그거였어. 신문이었어. 신문. 그럼 이제 자기는 그렇게 설명해서 이렇게 하면 돼요. 그런데 자기가 이렇게 돌에 맞아 죽을 걸로는 예상을 안 하고 사실 한 거라고 사실. 근데 어느 부분에서 이 사람들이 요리를가 돌을 쳐서 하냐면은 이제 이렇게 성전이 있는데 이런 예수를 당신 죽였다는 거야. 그러면 어때요? 마음에 찔렸다고 그랬잖아요. 본문 말씀에 뒤에 보면은 저들이 마음에 찔려 그랬는데 같이 찔리더라도 사도행전 2